고양이 껌고양이가 귀엽게 생겼어요 이쁘게 얼굴이 잘생겼잖아요 예쁘장하게 맵이 좋다 아주 눈 색깔이 부리부리한게 정말 멋있게 생겼다 묘공이 꽉 묘공 저희도 새끼 고양이 하나 더 튀어 들어오는거에요 이게 지금 암컷이요? 수컷이요? 수컷이요? 그러니까 얼굴 딱 보니까 귀걸이 창대하구나 암컷이면 좀 이렇게 부드럽게 이렇게 유연하게 생겼는데 수컷이면 이렇게 얼굴이 이렇게 상당히 각이 진것같이 남자답게 생겼지 딱 보면 눈이 참 이쁘다 야 재미있게 잘 놀거라 집 잘 지키고 아이고 팔자 좋게 팔자 좋게 혹시 이 고양이 저쪽 집에서 온거 아니에요? 저쪽 집에서? 어두운거 아니에요? 옛날에? 어두운거에요? 이게 새끼 검은 새끼 저쪽에서 뛰어다니던거 이쪽으로 데리고 가서 여기서 큰 모양이구만 많이 컸네 그러게 고맙습니다 percent 지킴 제기 여러분 너무